안녕하세요. 김도연의 아름다운 노후에 오신 것을 환영합니다. 오늘 브이로그는 60살 내 얼굴이라고 제목을 붙인 저의 글로 시작해 봅니다. 내 삶의 이야기를 담고 있는 내 얼굴. 그 누구도 아닌 나여야만이 살아낼 수 있었던 굽이굽이 곡절들이 담겨있는 구겨지고 망가졌지만 이겨내려고 애쓴 내 얼굴. 이제 막 무지막지한 연극을 끝내고 나는 무대에서 내려와서도 한참을 그 감동 속에서 빠져나오기 위해서 안간애를 써온 나 자신을 담은 내 얼굴. 고통과 비참함을 견디게 해준 구석구석의 그 미소를 나는 사랑한다. 연극이 끝나고 난 후 지금의 이 소중한 나만의 시간들은 어찌 그리 소중할까. 외로워도 좋다. 아니, 외로움이 바로 고요함, 평화로움의 다른 말 아닌가? 참 좋다. 마음껏 즐기자. 우리의 노후는 아름답다. 이제는 더 이상 슬프고 아픈 연극 시나리오는 쓰지 않겠다. 심심하도록 고요하고 평화로운 그리고 가슴 떨리게 아름다운 시간들을 만들어가자. 60년 내 인생 화이팅! 60살이 되면서 더욱더 자기 관리의 중요성을 깨닫게 됩니다. 거의 하루 종일을 나에게 집중해야만 나에게 가장 필요한 조치들을 취해줄 수 있습니다. 그러기 위해서 혼자 있지 않고는 거의 불가능한 일입니다. 하지만 우리 인간은 사회적으로 관계를 맺었을 때 편안함을 느낄 수가 있지요. 저는 시장 갈 때, 산책 갈 때 마주하는 사람들이 아주 반갑습니다. 저만의 사회적으로 고립되지 않는 좋은 방법 같아요. 그리고 저의 일상을 저 혼자만 하는 것보다는 누군가가 지켜보아 줄 때 더 의미가 있고 더 성장해가는 기쁨이 크기 때문에 유튜브를 통해서 이렇게 저의 삶의 모습을 짧게 내보이고 있습니다. 함께 해주셔서 자칫 고독사로 죽을 수도 있는 저를 구제해 주시니 참 감사합니다. 다음은 유튜브 채널 운영이 돕고 60살인 나에게 주는 것들이라는 제목으로 쓴 글을 한번 읽어보겠습니다. 성취감과 몰입감이 주는 도파민 효과. 외로울 시간이 없다. 고독한 시간은 창조의 시간이고 나를 알아가는 시간이다. 세상과 소통하는 시간이다. 내 관리하는 것을 공유할 수 있다. 그리고 자칫 지겹다고 생각될 때 유튜브 촬영이라는 작은 목표는 건강생활 습관들을 즐겁게 잘 할 수 있는 동기부여가 된다. 단점은 눈이 좀 아프고 흐리다. 하지만 눈 건강을 위해서 자연치유적인 방법을 찾고 노력하고 좋아지는 것을 확인했다. 소중한 곳에 나의 에너지를 쏟기 위해서 중요하지 않은 곳에 에너지를 낭비하지 않도록 절제하고 차단한다. 나는 유튜브 제작을 위해서 운동, 몸 건강 상식에 대해서 공부하고 유튜브 컨텐츠 주제에 맞는 글을 작성하는 습관이 생겼다. 글을 쓴다는 것은 명상과도 같은 자기와의 대화 시간이며 치매 예방에 좋을 만큼 뇌를 좋게 만들어준다. 그로 인해서 과거의 나를 아프게 했던 생각들이 점점 떠오를 틈이 나질 않는다. 오늘도 나의 소중한 하루를 이행하렵니다. 하기 전에는 가끔씩 하기 싫다 라는 생각이 들 때도 있지만 그 생각만 없앤다면 실제로 나의 루틴이 시작되면 나는 그 시간이 너무나 황홀하다는 것을 잘 알기 때문에 만약에 안 하게 되면 너무나 후회할 것을 알고 있다. 그래서 나의 잠재의식은 그저 나에게 맞는 속도로 계속 하기를 간절히 원하고 있다. 오늘도 나는 소중한 나의 일상들을 하면서 얻을 수 있는 기쁨과 혜택들을 즐길 것이다. 60살 넘어서도 병원에 갈 필요 없이 건강을 즐기고 평화롭고 싶은 사람 나만 따라와요.
병아리콩으로 청국장 발효 한번 시켜봤습니다. 지난번에 병아리콩과 검은콩, 서리태 해가지고 작은 양, 평상시에 하던 양은 600g인데 한 400g 정도 했더니 아주 발효가 잘 돼가지고 더군다나 너무 맛있더라고요. 이 노란콩, 메주콩과 서리태 반반으로 원래는 하는데 한번 병아리콩 너무 좋아해서 가능한 제가 국산으로 먹는데 이 병아리콩은 우리 국산이 없잖아요. 그래서 병아리콩 삶아 먹다가 한번 발효했는데 너무 잘 돼서 맛있는 거예요. 그래서 그 두 번째로 300g 했는데 그때는 또 발효가 안 되더라고요. 온도가 낮았는지 양이 많아서 그런 것 같아요. 제 생각에는 이 병아리콩에는 노란 메주콩에 비해서 그 바실러스의 먹이인 올리고당의 양이 작은 것 같더라고요. 그래서 검은콩에 또 그 검은 콩만으로는 발효가 안 되거든요. 올리고당 양이 작아서 그런 건지. 그래서 검은 콩은 빼고 이 병아리콩만으로 하니까 또 발효가 아주 잘 됐네요. 이 생청국장을 생으로 100g씩 하루에 먹고 나서부터는 제가 심한 변비 막 1년 동안도 안 나오고 그랬었거든요. 예전에 청소년기에는 생리도 막 1년간 안 나오고 그랬는데 그런 것들이 아주 잘 해결이 됐고요. 요즘에도 가끔씩 그냥 삶은 콩으로 먹거나 24시간만 발효하면 낫또가 되거든요. 낫또 상태로 한 일주일 동안 먹은 적이 있는데 훨씬 배변 상태가 또 안 좋아지더라고요. 제가 민감형 대장을 가진 사람이어서 그래서 요 청국장이 정말 좋은 음식이구나 우리 장 건강에. 그래서 성실하게 이렇게 더 열심히 만들어 먹어야 되겠다라고 생각합니다. 다음번에는 서리태 50%와 서리태에 들어있는 안토시아닌이 또 우리 몸에 좋은 역할을 하기 때문에 안토시아닌이 듬뿍 들어있는 서리태 50%, 메주콩 50%로 만들려고 그렇게 만들었을 때 아주 잘 만들어지더라고요. 300g 합쳐서 600g 만들려고 지금 주문해 놓았습니다. 매일매일 반복되는 저의 아침 식사 시간입니다. 요즘에는 운동 전 식사와 운동 후의 식사로 그렇게 나누어서 그냥 아침에는 준비되는 대로 천천히 먹다 보면 9시부터 시작해서 12시쯤에 끝나더라고요. 처음에 물 따끈하게 데워서 칡즙 100cc, 칡즙은 가열을 하지 않은 생칡즙이기 때문에 뜨거운 물과 섞으면 좀 너무 차가운 것이 좀 따뜻해져서 마시기 좋더라고요. 거기에 홍삼, 제가 오랫동안 먹고 있는 6년분 홍삼을 1g 정도 넣어서 섞어서 그냥 먹고 있습니다. 자꾸 까먹어서요. 그리고 방울토마토 매일 먹고 있는 167g 정도, 그리고 저의 사랑둥이 예쁜 화초, 가지가 큰 화분이 있는데 거기서 가지가 꺾여서 제가 이렇게 물에 담궈놨더니 예쁘게 잘 자라네요. 꽤 오랫동안 한 2년 된 것 같은데요. 그리고 계란, 요즘에 먹고 있는 계란 2개, 단백질, 동물성 단백질, 그리고 컬리플라워 너무 맛있더라고요. 양념을 안 하고, 저는 음식이 약이다라는 것을, 또 너무 과한 양념은 몸에는 독이다, 그리고 너무 과한 열을 가열을 한 조리도 음식에 들어있는 중요한 영양 성분들을 다 파괴시켜서 또 양념을 하게 만들고, 그러기 때문에 그냥 그대로 먹으면 양념하지 않아도 그 음식 자체의 맛이 살아있기 때문에 너무 맛있거든요. 양념을 할 필요가 없는 거죠. 콜라비도 아직까지 맛있네요. 조금 있으면 바람 들어서 먹을 것 같아요. 그리고 생강 75g, 잣도 볶지 않아도 고소하고 맛있으니까 잣 6알 한 1g 정도 되더라고요. 그리고 나머지는
들깨, 생들깨 냉동실에 넣어두고 먹는 19g 합쳐서 20g. 그리고 감은 단감이 겨울을 지났는데도 저장이 잘 되었는지 단단하고 물렁, 꼭지 부분이 대부분 물렁해지는데 겨울 지나고 나면 단단하고 달고 맛있네요. 이 중에 100g만 먹을 거예요. 요즘에 좀 체중 조절하느라고 지난번에 많이 먹어서 뱃살이 많이 꼈더라고요. 그리고 생마늘, 작은 것은 3개나 4개, 큰 것은 2개, 표고버섯도 슬라이스로 이렇게 썰어서 10분 정도 저온으로 살짝만 익혔습니다. 너무너무 맛있는 간식거리인 것 같아요. 그리고 생김을 내가 안 가져왔네. 오후에는 주로 다음번에 오후에 운동 후에 먹는 식사도 좀 보여드려야 되겠어요. 운동 후에는 생청국장을 먹거든요. 질 좋은 탄수화물과 함께. 생청국장에도 단백질이 근육 형성에 필요한 단백질이 풍부하기 때문에 요즘 조금 단백질을 적게 제한을 하고 있습니다. 근육량은 좀 빠질 것 같은데 무엇이 원인인지 운동도 좀 반으로 줄였거든요. 단백질량도 줄이고 단백질을 조금 올려야 될지 고민 중이에요. 맛있던지. 다음은 산책길에 만난 야옹이에게 쓴 저의 글입니다. 야옹아, 정말 고마워. 네 덕분에 정말 오랜만에 말할 수 없는 즐거운 시간 보냈단다. 사실 요즘 나 너무 힘들었어. 어디에다도 말할 수 없는 마음의 아픔이 있었단다. 그런데 땅에 난 구멍에 집중하며 공격하는 너의 모습을 바라보는 동안 정말 즐겁고 감동스럽더라. 게다가 약간 경사진 곳이어서 구멍을 공격하던 네가 발라당 뒤집어질 때 너무너무 웃기고 귀여워서 혼났어. 넌 놀랐겠지? 미안. 아무튼 동물이든 사람이든 자연과 함께할 때 가장 자유롭고 평화로울 수 있고 게다가 가장 아름다울 수 있다는 걸 다시 한번 느끼게 되었어. 나는 원래도 예쁜 이 산책길을 좋아하는데 이제는 귀여운 야옹이인 너와 마주칠 수 있는 기쁨까지 누릴 수 있다니 정말 황홀하네. 우리 자주 만나자. 기왕이면 내가 산책하는 시간에 꼭 거기 있어 줄래? 아참, 혹시 뭔가 네가 좋아할 만한 간식이 있을까? 고민 좀 해볼래. 날마다 오는 이 산책길은 하루 중 나에게 주는 커다란 선물과도 같은 시간이다. 날씨가 따스해져서 맨발로 걸을 때 촉촉하고 상쾌한 이 촉감은 삶의 염증들을 모조리 해소해 줄 만큼 포근하다. 그리고 한겨울에도 불구하고 멋들어지게 초록잎을 뒤덮고 나를 반겨주는 너의 그 의연함은 정말 보고 또 보고 싶다. 살아가면서 내 마음속에 깊이 새기고 싶어. 틈틈이 꺼내볼 수 있도록 말이야. 오늘도 나는 네가 보고 싶다. 이렇게 60대의 문턱에 들어서면서 한층 더 몸과 마음의 준비가 필요한 혼자 살아가는 저의 이야기, 외로우니 자기 사랑이 되는 저의 이야기를 전합니다. 꽃샘추위와 함께 심한 바람으로 산불 피해가 많다고 하니 마음이 많이 아프고 모두 무사하기만을 기도하고 있습니다. 모두가 평화로운 시간이 되었으면 좋겠습니다. 함께 해주셔서 감사합니다.